고양이가 이 소리를 듣자마자 갑자기 헛구역질을 시작합니다. 냄새 때문에 구역질하는 건 이해가 되는데 어떻게 소리가 헛구역질하게 만드는 걸까요? 고양이는 사람보다 훨씬 높은 주파수의 소리까지 들을 수 있습니다. 사람에게 들리지 않는 쥐들의 신호까지 들을 정도죠. 그래서 실제로 빗살이나 비닐처럼 짧고 날카로운 소리에 몸을 움찔하거나 경련을 보이기도 합니다. 하지만 이런 소리 자극과 관련해 실제 비슷한 질환도 있습니다. 특정 소리에 의해 발작이 유발되는 FARS라는 청각 유발 반사성 발작 증후군인데요. 특히 노령묘에서 많이 나타나는데 이런 소리에 몸이나 얼굴이 순간 움찔하거나 심하면 전신 발작으로 이어지기도 합니다.